పేద ముస్లింలకు వక్ఫ్ బోర్డు నుంచి ఎంత మేలు జరిగిందో అసదుద్దీన్ ఓవైసీ రాహుల్ గాంధీ చెప్పగలరా అని కేంద్ర మంత్రి కిషన్ రెడ్డి ప్రశ్నించారు. బీజేపీ రాష్ట్ర కార్యాలయంలో వక్ఫ్ సంస్కరణల అవగాహన కార్యక్రమం నిర్వహించారు. వక్ఫ్ బోర్డు చట్ట సవరణలపై ప్రజలకు అవగాహన కల్పించాల్సిన అంశాలపై నేతలకు కిషన్ రెడ్డి దిశానిర్దేశం చేశారు. తెలంగాణలో కూడా 77,000 ఎకరాల భూమి ఈరోజు తెలంగాణలో ఉంది. 5 లక్షల కోట్ల విలువైనటువంటి భూమి ఈరోజు 35,000 ప్రాపర్టీస్ ఈరోజు తెలంగాణలో ఉన్నాయి. కానీ ఆదాయం ఎంత వస్తుందో ఈరోజు రేవంత్ రెడ్డి చెప్పాలి, ఆదాయం ఎంత వస్తుందో అసదుద్దీన్ ఓవైసీ చెప్పాల్సినటువంటి అవసరం ఉంది. తెలంగాణలో ఎంతమంది పేద ముస్లింలకు మీరు ఈ వక్ఫ్ బోర్డు ద్వారా చేయూతను అందించారో చెప్పాల్సినటువంటి అవసరం ఉంది. మజ్లిస్ పార్టీ కార్యకర్తలకు పోతుందా ఈ వక్ఫ్ బోర్డు కారణంగా లాభము, సామాన్య పేద ముస్లింలకు అందుతుందా ఈరోజు రేవంత్ రెడ్డి అసదుద్దీన్ ఓవైసీ చెప్పాల్సిన అవసరం ఉంది.